어머니 이 친구 매력 포인트가 뭐예요? 너무 귀엽잖아요. 아우. 근데 이렇게 소형견들 안으면 막 뼈만 만져지고 이럴 때 약간 병아리 만진 것처럼 싫을 때가 있는데 얘는 다 근육이에요. 그리고 묵직한 살- 그런 맛이 있고 아니 살 아니면 아 근육이에요 근육. 그 근육 좀 봐도 될까요? 제가 잠깐만 안아서 어머니 좀 어디 보자. 근육이 어딨나? 근육이 오늘은 어디 갔나요? 근육. 죄송합니다. 아 그리고 이렇게 억지로 안으면은 딱 눈빛이 어떤 눈빛이냐면 왜 중2 아들 억지로 안은 엄마 느낌 있잖아요. 딱 이러고 싶어요. 딱 이런 느낌인데 그런 게 매력.